Shri Dakshinamurthy అష్టక స్తోత్రం. విశ్వం దర్పణదృశ్యమాననగరీతుల్యం నిజాంతర్గతం పశ్యన్నాత్మని మాయయా బహిరివోద్భూతం యథా నిద్రయా. యः సాక్షాత్ కురుతే ప్రబోధ సమయే స్వాత్మానమేవాద్వయం తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. బీజస్యాంతతి వాంకురో జగదితం ప్రాగ్నిర్వికల్పం పునః మాయాకల్పితదేశకాలకలనా వైచిత్రచిత్రీకృతం మాయావీవ విజృంభయత్యపి మహాయోగీ వయస్వేచ్ఛయా తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. యస్సైవ స్ఫురణం సదాత్మకమసత్కల్పార్థకం భాసతే సాక్షాత్తత్వమసీతి వేదవచసా యో బోధయత్యాశ్రితాం. యస్సాక్షాత్కరణాద్ భవేన్న పునరావృత్తిర్భవాంభోనిధా తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. నానాచిత్రఘటోదరస్థితమహాదీపప్రభాభాస్వరం జ్ఞానం యస్య తు చక్షురాధికరణద్వారా బహిస్పందతే జానామీతి తమేవ భాంతమనుభాతే తత్సమస్తం జగత్ తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. దేహం ప్రాణమపీంద్రియాణపి చలాం బుద్ధిం చ శూన్యం విదుః స్త్రీబాలాంధజడోపమాస్త్వహమి తిభ్రాంతాం వాదినః మాయాశక్తివిలాసకల్పితమహావ్యామోహసంహారిణే తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. రాహుగ్రస్తదివాకరేందు సదృశో మాయ సమాచ్ఛాదనాత్ సన్మాత్రకరణోపసంహరణతో యో బోత్సుషుప్త పుమాం ప్రాగస్వాప్సమితి ప్రబోధ సమయే యః ప్రత్యభిజ్ఞాయతే తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. బాల్యాదిష్వపి జాగ్రదాదిషు తథా సర్వాస్వవస్థాస్వపి వ్యావృత్తాస్వనువర్తమానమహమిత్యంతఃస్ఫురం సదా స్వాత్మానం ప్రకటీకరోతి భజతాం యో ముద్రయా భద్రయా తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. విశ్వం పశ్యతి కార్యకారణతయా స్వస్వామి సంబంధతః శిష్యాచార్యతయా తథైవ పితృపుత్ర్యాధ్యాత్మాన వేదతః స్వప్నే జాగ్రతి వాయ ఏష పురుషో మాయా పరిభ్రామితః తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. భూరం భాస్యనలో నిలోంభర మహర్నాతో హిమాంశు పుమాం ఇత్యాభాతి చరాచరాత్మకమిదం యస్సైవ మూర్త్యష్టకం నాన్యాత్ కించన విద్యతే విమృశతాం యస్మత్ పరస్మాద్ విభో తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. సర్వాత్మత్వమితి స్ఫుటీకృతమిదం యస్మాదముష్మిన్ స్తవే తేనాస్య శ్రవణాత్ తదత్త मननानाध्यनाच्च सङ्कीर्तनम्। सर्वात्मत्वमहाविभूतिसहितं साधीश्वरत्वं स्वतः सिद्धे तत्पुरुषनष्टदा परिणितं चैश्वर्यमुव्याहतम्। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। समस्तलोकाः सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः। सर्वं श्रीगुरुपादार्पितमस्तु।